목걸이 선풍기로 더위 턴오프. 휴대성과 성능을 다 잡은 목걸이 선풍기 리뷰. 여름철 필수템. 홈플래닛 휴대용 목걸이 선풍기 HF370을 소개해드릴게요. 이 제품은 깔끔한 화이트 디자인으로 어떤 옷과도 잘 어울려요. 4단계 바람 조절이 가능해서 상황에 맞춰 시원함을 조절할 수 있고, 가벼운 무게 덕분에 목에 걸고 다녀도 전혀 부담이 없답니다. 특히 외부에서 사용하기 좋은데요. 강한 바람으로 더위를 날려주지만 소음이 조금 있다는 점은 참고해야 해요. 하지만 이 선풍기 덕분에 여름철 더위가 한층 시원해졌다는 점 정말 추천드립니다. 오늘도 귀찮음을 해결했으니 이 아이템도 5점 줄게요.